गुड मॉर्निंग एवरीबॉडी, दिस इज कैला अब्लास असिस्टेंट प्रोफेसर इन सिविल इंजीनियरिंग डिपार्टमेंट फ्रॉम द चेब्रोल इंजीनियरिंग कॉलेज. डील्स सब्जेक्ट ऑफ नेम ऑफ द सब्जेक्ट इज हाइड्रोलिक्स एंड हाइड्रोलिक मशीन्स. टुडे आई विल गोइंग टू एक्सप्लेन द टॉपिक नंबर 25 इन द यूनिट 4. दिस टॉपिक इज बिलोंग्स टू यूनिट 4. यूनिट 4 नेम इज टर्बो मशीनरी इंपैक्ट ऑफ जेट्स एंड जेट प्रोपल्शन. Just jet propulsion. Today topic's name is, under the second topic is, today's topic's name is force accepted by jet on moving vertical inclined curved plates and based on that problems. In the previous class, I will explain from the unit 4, force accepted by on stationary vertical plate and stationary inclined plate and stationary curved plate. So same like that, when the plate in moving condition, how the force exerted in the moving by the jet in the vertical plate condition, in the inclined plate, in the curved plate. These topics I will going to explain today. So today's topic's names are force accepted by jet on moving vertical inclined curved plate, problems on above topics. So first, force on flat vertical plate moving in the direction of jet. First, force, this is the vertical moving, this is a vertical moving plate in the direction of jet. This is jet. Jet is comes from nozzle, and the jet water is strikes on the plate. This plate is moving to some distance. First, the position of the plate is here. After striking of the jet, when the jet is striking on the plate, the plate will moving forward to some distance. So now the plate is position is here. When the jet is strikes on the plate, the plate is moving from this position to the this position. So first starting jet velocity is taken as capital V. After striking, the plate will moving to some distance. At that time, the plate velocity is mu. The plate velocity is taken as mu. So here velocity is V minus U. Here velocity is taken as V minus U. Velocity is taken as V minus U. after moving plate, that here the velocity after when the plate is moving, starting point of the moving, the velocity is mu. after going to this place at that place the velocity of the jet is V minus U. So this is the concept here. Moving plate and curved plate. Inta mundu fixed stationary plate lo mano force ela undiddani chustunnam. Vertical lo inclined curved plate ki. Ade ippudu ade vidhanga vertical lo inclined curved plates anedi move avutunnappudu force anedi ee vidhanga untundani daniki expression find out cheyali. Mathematical expression. Ippudu ikkada endante jet water strike ainappudu plate ki strike ainappudu aa strike ఆ ఫోర్స్కి కొంత డిస్టెన్స్ మూవ్ అవుతుంది. ఉన్న పొజిషన్ నుంచి ఇంకొక పొజిషన్కి మారుతుంది. సో మారినప్పుడు మారేటప్పుడు స్టార్టింగ్లో ఆ యొక్క వెలాసిటీని న్యూగా తీసుకున్నారు, స్మాల్ న్యూగా. మారిన తర్వాత పొజిషన్ మారిన తర్వాత అక్కడ ఉన్న వాటర్ వెలాసిటీని వి మైనస్ న్యూగా తీసుకున్నారు. సో స్టార్టింగ్ జెట్ వెలాసిటీ క్యాపిటల్ వి, మారిన తర్వాత మారేటప్పుడు పొజిషన్ మారేటప్పుడు స్టార్టింగ్లో వెలాసిటీ న్యూ,
సో పొజిషన్ మారిన తర్వాత వెలాసిటీ ఎంత కావాలంటే స్టార్టింగ్ జెట్ యొక్క వెలాసిటీలో నుంచి ప్లేట్ పొజిషన్ మారుతున్నప్పుడు మూవ్ అవుతున్నప్పుడు ఎంత వెలాసిటీ ఉందో ఆ వెలాసిటీని మైనస్ చేస్తే ఈ రిజల్ట్ వాల్యూ ఈ రిజల్ట్ వచ్చిన వెలాసిటీ వాల్యూనే మనకి ఈ రిజల్ట్ వచ్చిన వెలాసిటీ వాల్యూ మనకి పొజిషన్ మారిన తర్వాత వెలాసిటీ వాల్యూకి ఈక్వల్ అవుతుంది. సో జెట్ ఆఫ్ వాటర్ స్ట్రైకింగ్ ఏ ఫ్లాట్ వర్టికల్ ప్లేట్ మూవింగ్ విత్ యూనిఫామ్ వెలాసిటీ అవే ఫ్రమ్ ది జెట్ జెట్ ఆఫ్ ది వాటర్ స్ట్రైకింగ్ ఏ ఫ్లాట్ వర్టికల్ ప్లేట్ మూవింగ్ విత్ ఏ యూనిఫామ్ వెలాసిటీ అవే ఫ్రమ్ ది జెట్ మూవింగ్ విత్ మూవింగ్ విత్ ఎలా ఎప్పుడైతే జెట్ ఆఫ్ ది వాటర్ వర్టికల్ ప్లేట్ని స్ట్రైక్ చేసిందో అది ఒక యూనిఫామ్ వెలాసిటీతో ముందుకి మూవ్ అవుతుంది అన్నాడు యూనిఫామ్ వెలాసిటీతో మూవ్ అవుతుంది అన్నాడు. సో సో హియర్ వి ఇస్ ద వెలాసిటీ ఆఫ్ ది జెట్ జెట్ యొక్క వెలాసిటీ ఏరియా ఇస్ ద ఏరియా ప్రాజెక్షన్ ఆఫ్ జెట్ ఈ జెట్ యొక్క ఏరియా జెట్ యొక్క ఏరియా ప్రాజెక్షన్ స్మాల్ ఏగా తీసుకున్నారు జెట్ యొక్క ఏరియా అంటే ఈ ఏరియా మొత్తం లెంగ్త్ ఏరియా అంటే లెంగ్త్ ఆఫ్ ది జెట్ లెంగ్త్ ఆఫ్ ది జెట్ ఏరియా అంటే లెంగ్త్ ఆఫ్ ది జెట్ అంటే బ్రెత్ ఆఫ్ ది జెట్ బ్రెత్ వాల్యూ తీసుకుంటారు మొత్తాన్ని మల్టిప్లై చేస్తే ఏరియా ఆఫ్ ది స్మాల్ ఏరియా ఆఫ్ ది జెట్ వాల్యూ వస్తుంది. న్యూ వెలాసిటీ ఆఫ్ ది ప్లేట్ ఫ్లాట్ ప్లేట్ న్యూ ఇక్కడ ఈ న్యూ ఉంది కదా దాన్ని వెలాసిటీ ఆఫ్ ది ఫ్లాట్ ప్లేట్ ఈ ఫ్లాట్ ప్లేట్ యొక్క వెలాసిటీ ఎంత ఉందో అది దాన్ని న్యూగా తీసుకుంటారు. ఇన్ కేస్ ఆఫ్ ద జెట్ డస్ నాట్ స్ట్రైక్ ద ప్లేట్ విత్ ఏ వెలాసిటీ వి బట్ ఇట్ స్ట్రైక్స్ విత్ ఏ రిలేటివ్ వెలాసిటీ విచ్ ఈజ్ ఈక్వల్ టు ద అబ్సల్యూట్ వెలాసిటీ ఆఫ్ ది జెట్ ఆఫ్ వాటర్ మైనస్ ద వెలాసిటీ ఆఫ్ ది ప్లేట్. ఇప్పుడు ఈ జెట్ అనేది ప్లేట్కి స్ట్రైక్ అవ్వలేదు స్ట్రైక్ అయిన విత్ వి అనే వెలాసిటీతో స్ట్రైక్ అవునప్పుడు దాని రిలేటివ్ వెలాసిటీ ఎలా ఉంటుందంటే వి మైనస్ న్యూగా ఉంటుంది ఈక్వల్ టు అబ్సల్యూట్ వెలాసిటీ ఆఫ్ జెట్ వాటర్ మైనస్ ద వెలాసిటీ ఆఫ్ ది ప్లేట్ వెలాసిటీ ఆఫ్ ది ప్లేట్కి ప్లేట్లో నుంచి వెలాసిటీ ఆఫ్ ది జెట్లో నుంచి వెలాసిటీ ఆఫ్ ది ప్లేట్ న్యూని మైనస్ చేస్తే మనకి రిలేటివ్ వెలాసిటీ అనేది వస్తుంది సో హీ అన్స్ రిలేటివ్ వెలాసిటీ ఆఫ్ ది జెట్ విత్ రెస్పెక్ట్ టు ప్లేట్ రిలేటివ్ వెలాసిటీని తీసుకుంటే రిలేటివ్ వెలాసిటీ ఏమవుతుంది ఇక్కడ వి మైనస్ న్యూ. సో మాస్ ఆఫ్ వాటర్ స్ట్రైకింగ్ ద ప్లేట్ పర్ సెకండ్ ఎంత మాస్ ఆఫ్ వాటర్ అనేది పర్ సెకండ్ ఫోర్స్తో ప్లేట్ని స్ట్రైక్ అయింది ఇక్కడ ఈ పాయింట్ దగ్గర ప్లేట్కి వాటర్ అనేది స్ట్రైక్ అయింది ఎంత మాస్ క్వాంటిటీ ఆఫ్ వాటర్ పర్ సెకండ్ టైం ఫోర్స్తో వచ్చి స్ట్రైక్ అయింది అనేది ఇక్కడ చూడాలి. దాని ఫార్ములా రో అంటే డెన్సిటీ ఆఫ్ ది వాటర్ ఇంటూ ఏరియా ఆఫ్ ది జెట్ వెలాసిటీ విత్ విచ్ జెట్ స్ట్రైక్స్ ద ప్లేట్ ఏరియా ఆఫ్ ది జెట్ వెలాసిటీ విత్ వచ్చి జెట్ స్ట్రైక్ ద ప్లేట్ వెలాసిటీ అంటే న్యూ మైనస్ యూ తీసుకోవాలి రో ఇంటూ ఏ ఇంటూ వి వెలాసిటీ అంటే రిలేటివ్ వెలాసిటీ తీసుకోవాలి వి మైనస్ న్యూని మనం రిలేటివ్ వెలాసిటీ అన్నాం కాబట్టి ఇక్కడ వెలాసిటీ ప్లేస్లో వి మైనస్ న్యూ తీసుకోవాలి. ఫోర్స్ యాక్సెప్టెడ్ బై ద నెక్స్ట్ మాస్ అంత మాస్ ఆఫ్ ది స్ట్రైకింగ్ ఆఫ్ ది ప్లేట్ తీసుకున్నాం ఫోర్స్ యాక్సెప్టెడ్ బై జెట్ అండ్ మూవింగ్ ప్లేట్ ఇన్ ద డైరెక్షన్ ఆఫ్ జెట్ జెట్ వల్ల మూవింగ్ ప్లేట్ మీద ఇన్ ద డైరెక్షన్ ఆఫ్ ది జెట్ ఈ డైరెక్షన్లో జెట్ ఉంది ఈ డైరెక్షన్లో ఎంత ఫోర్స్ డెవలప్ అవుతుంది ఈ జెట్ ద్వారా జెట్టు గుండా ఎంత ఫోర్స్ డెవలప్ అవుతుంది కనుక్కోవాలి. ఇంకా డైరెక్షన్ ఆఫ్ ది జెట్ అంటే ఎక్స్ డైరెక్షన్ కాబట్టి దాన్ని ఎక్స్గా తీస్తున్నారు ఎక్స్ డైరెక్షన్లో ఉంది కాబట్టి ఎక్స్గా తీస్తున్నారు. సో మాస్ ఆఫ్ ది వాటర్ స్ట్రైకింగ్ పర్ సెకండ్ ఇంటూ ఇనిషియల్ వెలాసిటీ మైన విత్ విచ్ వాటర్ స్ట్రైక్స్ మైనస్ ఫైనల్ వెలాసిటీ వాటర్ స్ట్రైక్ అయినప్పుడు అక్కడ ఇనిషియల్ వెలాసిటీ ఎంత ఉందో ఫైనల్ వెలాసిటీ అంటే ప్లేట్ మూవ్ అయ్యి పొజిషన్ మారిన తర్వాత ఫైనల్గా వెలాసిటీ ఎంత ఉందో రెండింటి మధ్య డిఫరెన్స్ తీసుకొని మాస్ ఆఫ్ ది వాటర్ స్ట్రైకింగ్ పర్ సెకండ్ వాల్యూకి మల్టిప్లై చేస్తే
ఎక్స్ డైరెక్షన్ లో ఇన్ డైరెక్షన్ ఆఫ్ జెట్ ఫోర్స్ ఎంత అనేది తెలుస్తుంది మనకి. సో ఫైనల్ వెలాసిటీ ఇన్ ద డైరెక్షన్ ఆఫ్ జెట్ ఈస్ జీరో. ఫైనల్ వెలాసిటీ అనేది జీరో అవుతుంది ఇక్కడ. సో రో ఏ ఇంటూ ఇన్షియల్ వెలాసిటీ అంటే వి మైనస్ న్యూ. వి వెలాసిటీ అంటే రిలేటివ్ వెలాసిటీ తీసుకుంటాం. వి మైనస్ న్యూ ఇంటూ రో ఏ ఇంటూ వి మైనస్ యూ అంటే మాస్ మాస్ ఆఫ్ ది వాటర్ స్ట్రైకింగ్ పర్ సెకండ్. ఇన్షియల్ వెలాసిటీ అంటే వి మైనస్ యూ. వి మైనస్ యూ అంటే జెట్ ఆఫ్ ది వాటర్ వెలాసిటీ అంతా వి. వాటర్ ప్లేట్ ప్లేట్ మూవ్ అవుతున్నప్పుడు అక్కడ వెలాసిటీ ఎంత ప్లేట్ యొక్క వెలాసిటీ న్యూ. మనకి ఇనిషియల్ వెలాసిటీ అంటే అక్కడ జెట్ యొక్క వెలాసిటీ నుంచి ప్లేట్ మూవ్ అవుతున్నప్పుడు వెలాసిటీని మైనస్ చేస్తే జెట్ స్ట్రైక్ అయినప్పుడు ఇనిషియల్గా ఈ పాయింట్ జెట్ స్ట్రైక్ అయినప్పుడు ఇక్కడ ఈ పాయింట్ దగ్గర ఇనిషియల్గా ఎంత వెలాసిటీ ఉందో అని తెలుస్తుంది. దాన్ని ఇనిషియల్ వెలాసిటీ అంటారు. ఇనిషియల్ వెలాసిటీ కావాలంటే ఇక్కడ ఇక్కడ ఉండే దాన్ని ఇనిషియల్ వెలాసిటీ అంటారు. ఇక్కడ ఇనిషియల్ వెలాసిటీ కావాలంటే ఈ జెట్ యొక్క వెలాసిటీని ఈ వాటర్ ఈ ప్లేట్ మూవ్ అవుతున్నప్పుడు ఈ వెలాసిటీ న్యూని రెండింటిని డిఫరెన్స్ చేస్తే మనకి ఈ పాయింట్లో వెలాసిటీ అనేది మనకు తెలుస్తుంది జెట్ స్ట్రైక్ అయినప్పుడు. సో దాన్ని మనం వి మైనస్ యూ మైనస్ ఇనిషియల్ వెలాసిటీ అంటే ఇనిషియల్ వెలాసిటీ అంటే జెట్ స్ట్రైక్ అయినప్పుడు అక్కడ వెలాసిటీ ఫైనల్ వెలాసిటీ జీరో అయిపోతుంది. అక్కడ స్ట్రైక్ అవగానే వెలాసిటీ జీరో అయిపోతుంది. ఆ ఫోర్స్ అనేది ఆ ప్లేట్కి ట్రాన్స్ఫర్ అయ్యి ఆ ఫోర్స్ వల్ల ప్లేట్ అనేది మూవ్ అవుతుంది. ఫైనల్ ఇక్కడ రోఏ వి మైనస్ యూ హోల్ స్క్వేర్ అని వచ్చింది. అంటే ఫోర్స్ ఇన్ ద ఎక్స్ డైరెక్షన్ ఇన్ ద డైరెక్షన్ ఆఫ్ జెట్ రోఏ వి మైనస్ యూ హోల్ స్క్వేర్. ఇన్ ద కేస్ ద వర్క్ విల్ బి డన్ బై ద జెట్ ఆన్ ద ప్లేట్ అస్ ప్లేట్ ఈస్ మూవింగ్ ఫర్ ద స్టేషనరీ ప్లేట్ ద వర్క్ ఈస్ డన్ జీరో. స్టేషనరీ ప్లేట్లో వర్క్ అనేది ఏమి జరగదు. అక్కడ స్ట్రైక్ అవగానే వాటర్ స్ట్రైక్ అవగానే జెట్ అనేది స్ట్రైక్ అవగానే స్టేషనరీ ప్లేట్ అనేవి మూవ్ అవ్వదు. కాబట్టి అక్కడ వర్క్ ఏం జరగదు. జస్ట్ అది వర్టికల్ డైరెక్షన్లో డౌన్వర్డ్ డైరెక్షన్లోకి వెలాసిటీ అనేది స్ప్లిట్ అవుతుంది. ఇక్కడ వర్క్ అనేది జరిగింది. ఈ ప్లేట్ ఎప్పుడైతే మూవ్ అవుతుందో దానివల్ల వర్క్ అనేది జరిగింది. ఈ ప్లేట్ ఇక్కడ ఉన్న డిస్టెన్స్ నుంచి ఇక్కడ ఉన్న డిస్టెన్స్కి మూవ్ అయింది. ఈ డిస్టెన్స్ మూవ్ అయింది అనమాట. ఇక్కడ వర్క్ జరిగింది అనమాట మూవ్ అవటం వల్ల. సో వర్క్ అండ్ పర్ సెకండ్ అంటే ఎంత వరకు పర్ సెకండ్ అది ఎంతవరకు మూవ్ అయింది బై ద జెట్. ఈ జెట్ వల్ల పర్ సెకండ్ ఎంత డిస్టెన్స్ మూవ్ అయింది అక్కడ వర్క్ ఎంత జరిగింది కనుక్కోవాలంటే ఫోర్స్ ఇంటూ డిస్టెన్స్ అండ్ డైరెక్షన్ ఆఫ్ ఫోర్స్ బై టైమ్. ఫోర్స్ ఇంటూ అక్కడ ఎంత ఫోర్స్ డెవలప్ అయింది ఫోర్స్ ఎంత కనుక్కోవడానికి ఎక్స్ప్రెషన్ కనుక్కున్నాం. రోఏ ఇంటూ వి మైనస్ యూ హోల్ స్క్వేర్ ఫోర్స్కి ఫోర్స్ యొక్క ఎక్స్ప్రెషను ఎఫెక్ట్స్. సో దాన్ని ఎలా రాసుకోవచ్చు అంటే డిస్టెన్స్ ఇన్ ద డైరెక్షన్ ఆఫ్ ఫోర్స్ టైమ్ పర్ టైమ్. డైరెక్షన్ ఆఫ్ ఫోర్స్ ఫోర్స్ ఏ డైరెక్షన్లో మూవ్ అవుతుందో దాని యొక్క డిస్టెన్స్ విత్ రెస్పెక్ట్ టు టైం. ఫోర్స్ ఎంత డిస్టెన్స్ విత్ రెస్పెక్ట్ టు టైం మూవ్ అయిందో దాని వాల్యూ దాని అది ఈక్వల్ టు దాని డిస్టెన్స్ న్యూకి ఈక్వల్ అవుతుంది. సో ఎఫెక్స్ ఇంటూ న్యూ. ఎఫెక్స్ అంటే రోఏ ఇంటూ వి మైనస్ యూ హోల్ స్క్వేర్ ఇంటూ న్యూ. ఫైనల్గా సబ్స్టిట్యూట్ చేస్తే ఎఫెక్ట్స్ అంటే రోఏ ఇంటూ వి మైనస్ యూ హోల్ స్క్వేర్ ఇంటూ న్యూ ఈ వాల్యూ అవుతుంది. ఇన్ ద ఈక్వేషన్ 17.12 సో 17.12 దీన్ని ఈక్వేషన్ 17.12గా తీసుకున్నారు. ఇన్ ద ఈక్వేషన్ ద ఈక్వేషన్ 17.12 ద వాల్యూ ఆఫ్ రో పర్ వాటర్ ఈస్ టేకెన్ యాజ్ ఎస్ఐ యూనిట్స్ 1000 kg పర్ మీటర్ క్యూబ్. ద వర్క్ డన్ విల్ బి టేకెన్ ఇన్ న్యూటన్స్. ద వర్క్ డన్ విల్ బి టేకెన్ ఇన్ న్యూటన్స్ పర్ సెకండ్ న్యూటన్ మీటర్ పర్ సెకండ్ ఆర్ ఈక్వల్ టు వాట్ క్యాప్ వాట్ ఈజ్ డినోటెడ్ విత్ క్యాపిటల్ డబ్ల్యూ. ఆ ఈక్వేషన్లో రోని డెన్సిటీ ఆఫ్ ది వాటర్ మనం ఎస్ఐ యూనిట్స్ ప్రకారం తీసుకుంటే డెన్సిటీ ఆఫ్ ద వాటర్ వాల్యూ 1000 kg మీటర్ క్యూబ్ అవుతుంది. వర్క్ డన్ మనం న్యూటన్ మీటర్ పర్ సెకండ్లో తీసుకోవాలి. న్యూటన్ మీటర్ పర్ సెకండ్ అంటే వాట్కి ఈక్వల్ అవుతుంది. వాట్ మనం క్యాపిటల్ డబ్ల్యూతో రిప్రజెంట్ చేస్తాము. దిస్ ఈస్ ద ఫోర్స్ ఆఫ్ ది ఫ్లాట్ వర్టికల్ ప్లేట్ మూవింగ్ ఇన్ ద డైరెక్షన్ ఆఫ్ జెట్ డెరివేషన్. నెక్స్ట్ ఫోర్స్ ఆన్ ఇంక్లైన్ ప్లేట్ మూవింగ్ ఇన్ ద డైరెక్షన్ ఆఫ్ జెట్ అంటే జెట్ డైరెక్ట్ మూవ్ అయ్యే డైరెక్షన్లో ప్లే మూవింగ్ ప్లేట్ని
ఇంక్లైండ్గా ఫిక్స్ చేసినప్పుడు ఫోర్సెస్ ఎలా డెవలప్ అనేది ఇక్కడ చూద్దాం. అంటే జెట్ ఆఫ్ వాటర్ స్ట్రైక్స్ అండ్ ఇంక్లైండ్ ప్లేట్. ఇక్కడ జెట్ ఆఫ్ వాటర్ అనేది ఇంక్లైండ్ ప్లేట్కి స్ట్రైక్ అయింది అన్నాడు. విచ్ ఈజ్ మూవింగ్ ఇన్ యూనిఫామ్ ఎలాస్టిక్ విత్ ద డైరెక్షన్ ఆఫ్ జెట్. వి అనే జెట్ ఆఫ్ ది వాటర్ యొక్క వెలాసిటీ అనేది వీగా తీసుకున్నారు. వి అనే యూనిఫామ్ ఎలాస్టిక్తో వాటర్ జెట్ అనేది మూవ్ అయ్యి ప్లేట్ని స్ట్రైక్ అయింది అన్నాడు. స్ట్రైక్ అయినప్పుడు ఇంక్లైండ్గా ఉన్న ప్లేట్ అనేది ఈ పొజిషన్లో ఉంది. స్టార్టింగ్ ఈ పొజిషన్లో ఉంది. ఈ పొజిషన్ నుంచి ఈ పొజిషన్కి చేంజ్ అయింది. కొంత డిస్టెన్స్ అనేది మూవ్ అయ్యి అది అక్కడ ఆగిపోయింది. పొజిషన్ మారేటప్పుడు అక్కడ వెలాసిటీ ఎంత ఉంది? ఇనిషియల్ ప్లేట్ యొక్క వెలాసిటీ న్యూగా ఉంది. ఇది ప్లేట్ జెట్ యొక్క వెలాసిటీ క్యాపిటల్. ప్లేట్ యొక్క వెలాసిటీ పొజిషన్ మారేటప్పుడు ప్లేట్ యొక్క వెలాసిటీ స్మాల్ న్యూ. ఎప్పుడైతే జెట్ ఇక్కడ స్ట్రైక్ అయిందో ఈ స్ట్రైక్ అయిన పాయింట్ దగ్గర ఇక్కడ వెలాసిటీ కావాలంటే స్టార్టింగ్ జెట్ ఆఫ్ ది వెలాసిటీ వి మైనస్ వీలో నుంచి స్ట్రైక్ అయిన తర్వాత ప్లేట్ మూవ్ అయ్యేటప్పుడు ప్లేట్కి ఉన్న వెలాసిటీ స్ట్రైక్ అయిన తర్వాత ప్లేట్కి ప్లేట్లో ఎంత అయితే వెలాసిటీ ఉంటుందో ఆ వెలాసిటీని మైనస్ చేసి ఆ వెలాసిటీ న్యూగా తీసుకున్నారు. స్మాల్ న్యూగా మైనస్ చేస్తే మనకి వచ్చిన వాల్యూ అనేది ఇక్కడ వచ్చిన వాల్యూ అనేది ఇక్కడ ఇంక్లైన్ ప్లేట్ ఎప్పుడైతే జెట్ స్ట్రైక్ అవుతుందో ఆ స్ట్రైక్ అయిన పాయింట్ దగ్గర ఎంత వెలాసిటీయో తెలుస్తుంది. ఆ స్ట్రైక్ అయిన పాయింట్ దగ్గర వెలాసిటీ ఎంతో తెలుస్తుంది అన్నమాట. వి మైనస్ యూ చేసినప్పుడు జెట్ స్ట్రైక్ అయినప్పుడు ఎంత వెలాసిటీ ఉందో ఆ వెలాసిటీ వాల్యూ తెలుస్తుంది. సో ఇక్కడ న్యూ అంటే జెట్ స్ట్రైక్ అయిన తర్వాత ప్లేట్ మూవ్ అయ్యేటప్పుడు ప్లేట్ ఎంత వెలాసిటీతో మూవ్ అవుతుంది, ఎంత ప్లేట్ ఎంత వెలాసిటీ ఉంది దాన్ని న్యూ అంటారు. ఇప్పుడు చూద్దాం. యాబ్సలేట్ వెలాసిటీ ఆఫ్ జెట్ ఆఫ్ వాటర్ యాబ్సలేట్ వెలాసిటీ అంటారు. న్యూ ఈక్వల్ టు స్మాల్ న్యూ వెలాసిటీ ఆఫ్ ది ప్లేట్ ఇన్ ద డైరెక్షన్ ఆఫ్ జెట్. ఇన్ ద డైరెక్షన్ ఆఫ్ ది ప్లేట్ జెట్ ఏ డైరెక్షన్లో మూవ్ అవుతుందో ఆ డైరెక్షన్లో ప్లేట్ యొక్క వెలాసిటీ ఎంత ఉంది అనేది స్మాల్ న్యూగా తీసుకున్నారు. స్మాల్ ఏ క్రాసెక్షన్ ఏరియా ఆఫ్ ది జెట్. జెట్ యొక్క క్రాసెక్షన్ ఏరియా స్మాల్ ఏ అంటే జెట్ యొక్క క్రాసెక్షన్ ఏరియా. థీటా ఇస్ యాంగిల్ బిట్వీన్ ద ప్లేట్. ఇంక్లైన్ ప్లేట్ తీసుకున్నాం కాబట్టి పొజిషన్ అది ఇంక్లైన్ పొజిషన్లో తీసుకున్నాం కాబట్టి ప్లేట్ యొక్క పొజిషను అక్కడ యాంగిల్ అనేది డెవలప్ అవుతుంది. ఇక్కడ యాంగిల్ డెవలప్ అయింది. ఇక్కడ యాంగిల్ ఎంత డెవలప్ అయింది? థీటా యాంగిల్ డెవలప్ అయింది. రిప్రజెంట్ చేశాడు ఆల్రెడీ. ఇంక్లైన్ ప్లేట్ తీసుకోవడం వల్ల యాంగిల్ డెవలప్ అవుతుంది. యాంగిల్ థీటాగా తీసుకున్నారు. సో రిలేటివ్ వెలాసిటీ ఎంత అంటే ఇక్కడ మనకి రిలేటివ్ వెలాసిటీ అంటే జెట్ స్ట్రైక్ అయినప్పుడు ఇక్కడ తీసుకునే వెలాసిటీని రిలేటివ్ వెలాసిటీ అంటారు. అంటే వి మైనస్ యూ. వి అంటే జెట్ యొక్క వెలాసిటీ, న్యూ అంటే జెట్ స్ట్రైక్ అయిన తర్వాత ప్లేట్ యొక్క వెలాసిటీ ఇన్ ద డైరెక్షన్ ఆఫ్ ది జెట్. సో ద వెలాసిటీ విత్ జెట్ విచ్ స్ట్రైక్స్ వి మైనస్ యూ వెలాసిటీతో జెట్ అనేది స్ట్రైక్ అవుతుంది. స్ట్రైక్ అయినప్పుడు అక్కడ వెలాసిటీ వాల్యూ అంత ఇందా చెప్పాను. ఇక్కడ స్ట్రైక్ అయినప్పుడు జెట్ స్ట్రైక్ అయినప్పుడు అక్కడ వెలాసిటీ అంత తెలియాలంటే వి మైనస్ న్యూ చేయాలని చెప్పాను. వి మైనస్ న్యూ వాల్యూ ఎంత వస్తుందో జెట్ స్ట్రైక్ అయినప్పుడు ఈ రెడ్ కలర్ పాయింట్ దగ్గర ఎంత అయితే వెలాసిటీ ఉందో కనుక్కోవాలంటే వి మైనస్ యూ వాల్యూ చేస్తే జెట్ స్ట్రైక్ అయినప్పుడు అక్కడ వెలాసిటీ వాల్యూ తెలుస్తుంది. వి అంటే జెట్ స్టార్టింగ్ యొక్క జెట్ వెలాసిటీ, వి న్యూ అంటే జెట్ స్ట్రైక్ అయిన తర్వాత ప్లేట్ మూవ్ అయ్యేటప్పుడు ప్లేట్కున్న వెలాసిటీ. రెండింటి వెలాసిటీస్ మధ్య డిఫరెన్స్ వెలాసిటీ తీసుకుంటే మధ్యలో ప్లేట్ మీద స్ట్రైక్ అయినప్పుడు జెట్ అనేది అప్పుడు వెలాసిటీ అంతా తెలుస్తుంది. మాస్ ఆఫ్ వాటర్ స్ట్రైకింగ్ పర్ సెకండ్. సో రో ఇంటూ ఏ ఇంటూ వి మైనస్ యూగా తీసుకుంటారు. సో ఇఫ్ ద ప్లేట్ ఈస్ స్మూత్ అండ్ లాస్ ఆఫ్ ఎనర్జీ డ్యూ టు ఇంపాక్ట్ ఆఫ్ ది జెట్ ఈజ్ అస్యూమ్డ్ జీరో. ప్లేట్ అనేది ఎప్పుడైతే స్మూత్గా ఉంటుందో అప్పుడు ఇంపాక్ట్ ఆఫ్ జెట్ వల్ల అక్కడ ఎలాంటి లాస్ ఆఫ్ ఎనర్జీ అనేది జరగదు. లాస్ ఆఫ్ ఎనర్జీ అనేది జీరోగా అస్యూమ్ చేసుకోవచ్చు. ఇఫ్ ప్లేట్ అనేది స్మూత్గా ఉన్నట్లయితే
ఇంపాక్ట్ ఫోర్స్ ఇక్కడ ఎప్పుడైతే జెట్ స్ట్రైక్ అవుతుందో ఈ పాయింట్ దగ్గర ఇంపాక్ట్ ఫోర్స్ అనేది డెవలప్ అవుతుంది. ఇంపాక్ట్ ఫోర్స్ ఇంపాక్ట్ ఫోర్స్ వల్ల ఎలాంటి లాస్ ఆఫ్ ఎనర్జీ అక్కడ ఎనర్జీ వాటర్లో కొంత ఎనర్జీ లాస్ అవుతుంది. ప్లేట్ స్మూత్గా ఉన్నప్పుడు ఎలాంటి ఎనర్జీ అనేది జనరల్గా లాస్ అవ్వదు, దాన్ని మనం జీరోగా తీసుకోవచ్చు, అంటే జీరో ఎనర్జీ లాస్ జరుగుతుందని అని చెప్తున్నాడు. ద జెట్ ఆఫ్ వాటర్ విల్ లీవ్ ఇన్ లీవ్ ద ఇంక్లైన్ ప్లేట్ ఇట్ వెలాసిటీ ఈక్వల్ టు వి మైనస్ యూ. జెట్ ఆఫ్ ది వాటర్ అనేది ఇంక్లైన్ ప్లేట్ గుండా లీవ్ అవుతున్నప్పుడు, ఇంక్లైన్ ప్లేట్ నుంచి బయటకు వచ్చేటప్పుడు వాటర్ వెలాసిటీ దేనికి ఈక్వల్ అవుతుంది, ఎంత ఉంటుందంటే వి మైనస్ న్యూ ఉంటుంది బయటకు వచ్చేటప్పుడు. సో ఫోర్స్ ఎక్సెప్టెడ్ బై ద జెట్ ఆఫ్ ది వాటర్ ఆన్ ది ప్లేట్ ఇన్ ద డైరెక్షన్ ఆఫ్ నార్మల్ టు ద ప్లేట్. జెట్ ఆఫ్ ది వాటర్ వల్ల ప్లేట్ మీద ఎంత ఫోర్స్ అనేది అప్లై అయింది ఇన్ ద డైరెక్షన్ నార్మల్ డైరెక్షన్ అంటే ఈ డైరెక్షన్లో తీసుకుంటే ఈ నార్మల్ డైరెక్షన్లో ఫోర్స్ తీసుకుంటే ఆ ఫోర్స్ని ఎఫ్ఎన్ అంటారు. దీన్ని నార్మల్ డైరెక్షన్ ఎఫ్ఎన్ అంటారు. సో నార్మల్ డైరెక్షన్లో ప్లేట్ ఆఫ్ నార్మల్ డైరెక్షన్కి జెట్ ఆఫ్ ది వాటర్ ద్వారా ఎంత ఫోర్స్ డెవలప్ అవుతుందని కనుక్కోవాలి. సో నార్మల్ డైరెక్షన్లో కాబట్టి ఎఫ్ సఫిక్స్ అనగా తీస్తున్నారు. సో మాస్ ఆఫ్ ది స్ట్రైకింగ్ పర్ సెకండ్ ఎంత మాస్ ఆఫ్ వాటర్ పర్ సెకండ్తో స్ట్రైక్ అవుతుంది ప్లేట్ని ఇంటూ ఇనిషియల్ వెలాసిటీ ఇన్ ద నార్మల్ డైరెక్షన్ విచ్ జెట్ స్ట్రైక్ అయినప్పుడు నార్మల్ డైరెక్షన్లో జెట్ యొక్క వెలాసిటీ ఎంత ఉంది మైనస్ ఫైనల్ వెలాసిటీ ఎంత ఉందనేది తీసుకుంటే ఆ వాల్యూస్ మనకి ఫోర్స్ నార్మల్ డైరెక్షన్లో ఫోర్స్ ఎంత డెవలప్ అవుతుందో వస్తుంది. సో మాస్ ఆఫ్ ది స్ట్రైకింగ్ పర్ సెకండ్ అంటే దాని వాల్యూ ఇక్కడ వచ్చింది. దాన్ని సబ్స్టిట్యూట్ చేసుకుంటే రో ఇంటూ వి మైనస్ యూ ఇనిషియల్ వెలాసిటీ అంటే వి మైనస్ యూ ఇక్కడ యాంగిల్ డెవలప్ అవుతుంది. ఎక్స్ డైరెక్షన్లో తీటా యాంగిల్ తీసుకున్నప్పుడు ఎక్స్ డైరెక్షన్లో సైన్ తీటా వాల్యూ అవుతుంది. సో వి మైనస్ యూ సైన్ తీటా ఇనిషియల్ వెలాసిటీ వి మైనస్ యూ ఫైనల్ వెలాసిటీ జీరో అవుతుంది. ఇక్కడ ఏ కండిషన్ తీసుకున్నావు ఆఫ్టర్ మూవింగ్ ప్లేట్ అనే మూవ్ అయిన తర్వాత అక్కడ వెలాసిటీని తీసుకున్నావు. ప్లేట్ అని మూవ్ అయిన తర్వాత అక్కడ రిలేటివ్ వెలాసిటీనే ఇనిషియల్ వెలాసిటీగా తీసుకున్నారు. రిలేటివ్ వెలాసిటీ ఈక్వల్ టు ఇస్ నథింగ్ బట్ ఇనిషియల్ వెలాసిటీ. ప్లేట్ మూవ్ అయిన తర్వాత అక్కడ ఇనిషియల్ వెలాసిటీ వి మైనస్ న్యూ అవుతుంది. సో అంటే జెట్ స్ట్రైక్ అయినప్పుడు అక్కడ ఎంతైతే వెలాసిటీ ఉందో ప్లేట్ మూవ్ అయిన తర్వాత కూడా ప్లేట్కి సేమ్ వెలాసిటీ ఉంటుంది. ఇనిషియల్ వెలాసిటీ అంతే ఉంటుంది, సేమ్ అదే వెలాసిటీతో మూవ్ అవుతుంది. కాబట్టి ప్లేట్ మూవ్ అయిన తర్వాత కూడా వెలాసిటీ సేమ్గా ఉంటుంది. కాబట్టి వి మైనస్ యూగా తీసుకున్నారు. ఎక్స్ డైరెక్షన్లో యాంగిల్ డెవలప్ అవుతుంది కాబట్టి ఇంక్లైన్ ప్లేట్ వల్ల ఎక్స్ డైరెక్షన్లో యాంగిల్ సైన్ తీటాగా తీసుకున్నారు. మూవ్ అయిన తర్వాత ఇంకా వాటర్ అనేది స్టాప్ అయిపోతుంది. వాటర్ స్ట్రైక్ అవ్వడం స్టాప్ అవుతుంది. సో అక్కడ వెలాసిటీ అనేది ఏముండదు కాబట్టి ఇక్కడ వెలాసిటీ జీరోగా తీసుకున్నారు. మొత్తాన్ని రాసుకుంటే రోఏ ఇంటూ ఇక్కడ ఈ వి మైనస్ యూ మొత్తం మల్టిప్లై చేస్తే వి మైనస్ యూ హోల్ స్క్వేర్ సైన్ తీటా అవుతుంది. ఇక్కడ సైన్ తీటా మిగిలింది కాబట్టి సైన్ తీటా. దీన్ని ఈక్వేషన్ 17.13గా తీసుకున్నారు. నార్మల్ ఫోర్స్ ఎఫ్ఎన్ ఈజ్ రిజాల్వ్డ్ ఇంటూ టూ కాంపోనెంట్స్ నేమ్లీ ఎఫ్ సఫిక్స్ ఎక్స్ అండ్ ఎఫ్ సఫిక్స్ పై ఇన్ డైరెక్షన్ ఆఫ్ జెట్ అండ్ పర్పెండిక్యులర్ టు ద డైరెక్షన్ ఆఫ్ జెట్. ఈ నార్మల్ ఫోర్స్ ఎఫ్ సఫిక్స్ అన్ అనేది రెండు ఫోర్స్గా డెవలప్ అవుతుంది. ఎక్స్ యొక్క డైరెక్షన్లో ఒక ఫోర్స్ దీన్ని ఎఫ్ఎక్స్ అని తీసుకుంటారు. ఎఫ్ఎక్స్ డైరెక్షన్లో ఒక ఫోర్స్ డెవలప్ అవుతుంది దీన్ని ఎఫ్ఎక్స్ అని తీసుకుంటారు. ఎఫ్ఎక్స్ డైరెక్షన్లో పర్పెండిక్యులర్ డైరెక్షన్ ఆఫ్ జెట్ ఎక్స్ డైరెక్షన్లో దానికి పర్పెండిక్యులర్గా అంటే వై డైరెక్షన్లో దాన్ని ఎఫ్వై అంటారు.
నెక్స్ట్ అదే విధంగా తీసుకుంటే ఎఫ్ఎక్స్ ఎఫ్వై వాల్యూ కావాలి. అంటే నార్మల్ ఫోర్స్కి రిజాల్వ్ అయిన టూ ఫోర్సెస్ ఎక్స్ డైరెక్షన్ లో ఫోర్స్ వై డైరెక్షన్ లో ఫోర్స్ తీసుకుంటే ఎఫ్ఎక్స్ ఈక్వల్ టు ఎఫ్ఎన్ ఇంటూ ఫోర్స్ ఇన్ నార్మల్ డైరెక్షన్ ఇంటూ సైన్ తీటా. ఎఫ్వైకి ఫోర్స్ ఇన్ నార్మల్ డైరెక్షన్ ఇంటూ కాస్ తీటా, వై ఎక్స్ డైరెక్షన్ లో యాంగిల్ సైన్ తీటా అవుతుంది, వై డైరెక్షన్ లో యాంగిల్ కాస్ తీటా అవుతుంది. సో ఎఫ్ఎన్ వాల్యూ ఇక్కడ వచ్చింది రోఏ ఇంటూ రోఏ ఇంటూ వి మైనస్ యూ హోల్ స్క్వేర్ ఇంటూ సైన్ తీటా. ఆ వాల్యూ సబ్స్టిట్యూట్ చేస్తే రోఏ ఇంటూ వి మైనస్ యూ హోల్ స్క్వేర్ ఇంటూ సైన్ తీటా. ఇక్కడ ఇంకో సైన్ తీటా ఉంది, ఇక్కడ ఇంకో సైన్ తీటా ఉంది కాబట్టి సైన్ తీటా అంటే సైన్ తీటా, సైన్ స్క్వేర్ తీటా అయింది. సో అదేవిధంగా ఎఫ్ఎన్ వాల్యూ సబ్స్టిట్యూట్ చేస్తే రోఏ ఇంటూ వి మైనస్ యూ హోల్ స్క్వేర్ సైన్ తీటా, సైన్ తీటా ఇక్కడ కాస్ తీటా ఉంది కాబట్టి ఇంటూ కాస్ తీటా. ఈ రెండు ఈక్వేషన్స్ తీసుకున్నాం. సో వర్క్ డన్ పర్ సెకండ్ కావాలి బై ద జెట్, బై ద జెట్ అన్ని ప్లేట్ మీద ఎంత వర్క్ డన్ జరుగుతుంది. ఫోర్స్ ఎక్స్ ఎఫ్ఎక్స్ ఫోర్స్ ఇన్ ద ఎక్స్ డైరెక్షన్ డిస్టెన్స్ పర్ సెకండ్ ఇన్ ద డైరెక్షన్ ఆఫ్ ది ఫ్లో, ఎంత డిస్టెన్స్ పర్ సెకండ్, ఎంత డిస్టెన్స్ ఇన్ ద డైరెక్షన్ ఆఫ్ ది ఎక్స్ డైరెక్షన్లో పర్ సెకండ్ ఎంత డిస్టెన్స్ మూవ్ అయింది. సో దాన్ని న్యూగా తీసుకున్నారు, న్యూ డిస్టెన్స్ మూవ్ అయింది, ఎంత డిస్టెన్స్ మూవ్ అయింది అనేది ఆ వాల్యూని న్యూగా తీసుకుంటారు. జెట్ స్ట్రైక్ అయిన తర్వాత న్యూ అనే డిస్టెన్స్ మూవ్ అయింది. సో దాన్ని ఫోర్స్ లెఫ్ట్ డైరెక్షన్ యాక్ట్ అయిన ఫోర్స్ ఈ డైరెక్షన్లో యాక్ట్ అయిన ఫోర్స్ ఎంత డిస్టెన్స్ మూవ్ అయింది న్యూగా తీసుకుంటే ఫోర్స్ వాల్యూ, ఫోర్స్ వాల్యూ రో ఇంటూ వి మైనస్ యూ స్క్వేర్ ఇంటూ సైన్ స్క్వేర్ థీటా ఇంటూ న్యూ, న్యూ మైనస్ న్యూ రో మైనస్ రో ఇంటూ వి రో ఇంటూ వి మైనస్ యూ హోల్ స్క్వేర్ ఇంటూ న్యూ ఇంటూ సైన్ స్క్వేర్ థీటా న్యూటన్ మీటర్ పర్ సెకండ్, న్యూటన్ మీటర్ పర్ సెకండ్. సో ఈ వాల్యూ అనేది, సో మనకి మూవింగ్ ఇన్ డైరెక్షన్ ఇంక్లైన్ ప్లేట్ మూవింగ్ డైరెక్షన్ మూవింగ్ డైరెక్షన్ అవుతున్నప్పుడు ఇంక్లైన్ ప్లేట్ మూవ్ అవుతున్నప్పుడు ఇది డెరివేషన్. నెక్స్ట్ ఫోర్స్ ఆన్ ది కర్వ్డ్ ప్లేట్ వెన్ ద ప్లేట్ ఈజ్ మూవింగ్ ద డైరెక్షన్ ఆఫ్ ది జెట్. కర్వ్డ్ ప్లేట్లో డైరెక్షన్ కర్వ్డ్ ప్లేట్లో ఫోర్స్ యొక్క డైరెక్షన్
Namaskar. Let us unitedly work to stop further spread of COVID-19 in our country. Poor son. Poor son Karur played. Now, poor son Karur played one moving in the direction of the jet. Karur played this now. In the England played this now. Poor jet of direction low. Karur played this now. Jet played a strike in low. New and a distance. New distance low. On the distance and the plate and in moving. He ports all up. అంటే డిస్టెన్స్ మూవ్ అయిందో అక్కడ ఫోర్స్ న్యూగా తీసుకున్నారు. సో ఫస్ట్ పొజిషన్ ఇక్కడ ఉంది కరూట్ ప్లేట్ పొజిషన్. జెట్ ఎప్పుడైతే ఇక్కడ ఈ పాయింట్ దగ్గర స్ట్రైక్ అయిందో స్ట్రైక్ అయిన పాయింట్ స్ట్రైక్ అవుట్ ఓన్లీ ఈ ఫోర్స్ వల్ల ఈ డిస్టెన్స్ మూవ్ అయింది, ఈ పొజిషన్ మారింది. సో ఇక్కడ బి అనేది వెలాసిటీ ఆఫ్ ది జెట్. సో ఈ ఇక్కడ స్ట్రైక్ అయినప్పుడు కొంత వాటర్ అనేది అప్పో డైరెక్షన్లోకి వస్తుంది. కొంత వాటర్ ఈ డైరెక్షన్లో మూవ్ అవుతుంది. కొంత వాటర్ అప్పో డైరెక్షన్కి వెళ్తుంది. ఈ డైరెక్షన్లో వచ్చినప్పుడు కొంత వాటర్ రివర్స్ ఈ జెట్ యొక్క డైరెక్షన్కి రివర్స్ డైరెక్షన్లోకి ఫాలో అవుతుంది అనమాట. కొంత వాటర్ అప్పో డైరెక్షన్ స్ప్లిట్ అవుతుంది. కొంత వాటర్ ఈ యాంగిల్లో స్ప్లిట్ అవుతుంది. కొంత వాటర్ రివర్స్ జెట్ ఆఫ్ ది డైరెక్షన్ రివర్స్ డైరెక్షన్లో స్ప్లిట్ అవుతుంది ఇక్కడ స్ట్రైక్ అయిన వాటర్. కొంత వాటర్ అదే విధంగా డౌన్వర్డ్ డైరెక్షన్లోకి స్ప్లిట్ అవుతుంది. అంటే మొత్తానికి వాటర్ అనేది ట్రాన్స్ఫర్ అవుతుంది, స్ప్లిట్ అవుతుంది. అక్కడ వచ్చే వెలాసిటీని వీ మైనస్ న్యూ అంటారు. ఇక్కడ వాటర్ యొక్క వెలాసిటీ న్యూ మైనస్ యూ అంటారు. జెట్ యొక్క డైరెక్షన్ ఆపోజిట్ డైరెక్షన్లో వస్తుంది కాబట్టి జెట్ వర్టికల్ కాంపోనెంట్ ఇక్కడ. సో ఇక్కడ మనకి ఒక యాంగిల్ అనేది క్రియేట్ అవుతుంది. ఇక్కడ ఒక యాంగిల్ క్రియేట్ అవుతుంది. ఇక్కడ తీటా అనే యాంగిల్ అనదర్ యాంగిల్ క్రియేట్ అవుతుంది. ఇక్కడ ఎప్పుడైతే స్ప్లిట్ అవుతుందో ఇక్కడ వెలాసిటీ కాంపోనెంట్స్ డెవలప్ అవుతాయి, ఇక్కడ యాంగిల్ క్రియేట్ అవుతుంది. సో ఈ జెట్ యొక్క డైరెక్షన్కి ఆపోజిట్ డైరెక్షన్లో అంటే ఎక్స్ డైరెక్షన్లో హారిజాంటల్ డైరెక్షన్లో ఇది వెలాసిటీ అనేది మళ్ళీ వాటర్ స్ప్లిట్ అవుతుంది కాబట్టి ఆ వాటర్ వెలాసిటీ వి మైనస్ న్యూ కాస్ తీటాగా తీసుకున్నారు. వర్టికల్ డైరెక్షన్లో వాటర్ స్ప్లిట్ అయ్యాన్ని వి మైనస్ న్యూస్ సైన్ తీటాగా తీసుకున్నారు. ఇక్కడ యాంగిల్ డెవలప్ అవుతుంది కాబట్టి వెలాసిటీ కాంపోనెంట్స్ హారిజాంటల్ డైరెక్షన్లో ఆపోజిట్ డైరెక్షన్ ఆఫ్ ది జెట్ ఆఫ్ ది డైరెక్షన్ ఆపోజిట్ డైరెక్షన్లో తీసుకున్నాం, కాస్ తీటాగా తీసుకున్నారు. జెట్ యొక్క డైరెక్షన్ పర్పెండిక్యులర్ డైరెక్షన్లో తీసుకున్నాను, సైన్ తీటాగా తీసుకున్నారు. అదే స్ప్లిట్ అయిన వాటర్ పైకి స్ప్లిట్ అయిన వాటర్ యొక్క వెలాసిటీని న్యూ మైనస్ న్యూగా తీసుకున్నారు, రిలేటివ్ వెలాసిటీ అవుతుంది. ఇది డిస్టెన్స్ ఎంత ట్రావెల్ అయిందో ప్లేట్ యొక్క డిస్టెన్స్ న్యూ
starting velocity of velocity v. So relative velocity in v minus nu. So area of the jet ikkada absolute velocity antaru. Jet yokka velocity absolute velocity antaru. Ee jet yokka area ni small a ga isthunaru. Ade nu ante velocity of the plate in the direction of jet. ప్లేట్ ఏ డైరెక్షన్ లో మూవ్ అవుతుందో ఆ డైరెక్షన్ లో ప్లేట్ యొక్క వెలాసిటీ న్యూ గా తీసుకున్నారు. రిలేటివ్ వెలాసిటీ అంటే ఇక్కడ న్యూ మైనస్ వి మైనస్ న్యూ ని రిలేటివ్ వెలాసిటీగా తీసుకున్నారు. అంటే వెలాసిటీ విత్ విచ్ స్ట్రైక్స్ స్ట్రైక్ ద కర్వ్డ్ ప్లేట్ స్ట్రైక్ అయినప్పుడు అక్కడ స్ట్రైక్ అయినప్పుడు ఈ పాయింట్ దగ్గర వెలాసిటీ తెలుసుకోవాలంటే స్టార్టింగ్ జెట్ యొక్క వెలాసిటీ, ప్లేట్ మూవ్ అయిన తర్వాత ప్లేట్ యొక్క వెలాసిటీ రెండింటి మధ్య డిఫరెన్స్ ఎంతైతే వెలాసిటీ వస్తుందో ఆ వెలాసిటీ అనేది ఎంత వెలాసిటీ వస్తుందో అంత వెలాసిటీ ఇక్కడ ప్లేట్ స్ట్రైక్ జెట్ ప్లేట్ స్ట్రైక్ అయినప్పుడు జెట్ అనేది ప్లేట్ని స్ట్రైక్ అయినప్పుడు ఇక్కడ అంత వెలాసిటీ అనేది డెవలప్ అవుతుంది. ద ప్లేట్ ఈ స్మూత్ అండ్ లాస్ ఆఫ్ ఎనర్జీ డ్యూ టు ఇంపాక్ట్ ఈ జీరో. ప్లేట్ అనేది స్మూత్గా ఉన్నప్పుడు ఇక్కడ డెవలప్ అయ్యే ఇంపాక్ట్ ఫోర్స్ ఇక్కడ ఇంపాక్ట్ ఫోర్స్ డెవలప్ అవుతుంది. ఇంపాక్ట్ ఫోర్స్ వల్ల ఎలాంటి ఎనర్జీ అనేది లాస్ అవుతుందని చెప్తున్నాడు. అండ్ వెలాసిటీ విత్ విచ్ ద జెట్ ఈజ్ విల్ బి లివింగ్ కర్వ్డ్ వెయిన్ వి మైనస్ యూ. కర్వ్డ్ వెయిన్ని వాటర్ లీవ్ అవుతున్నప్పుడు అంటే బయటికి వెళ్తున్నప్పుడు అక్కడ జెట్ యొక్క వెలాసిటీ ఎంత అవుతుందంటే వి మైనస్ యూ. కర్వ్డ్ వెయిన్ వదిలి బయటకు వచ్చింది ఇక్కడ వాటర్ బయటకు వచ్చినప్పుడు అక్కడ వెలాసిటీ వి మైనస్ యూ ఉంది. ద వెలాసిటీ కెన్ బి రిప్రజెంటెడ్ can be resolved into two components on the direction of the jet and other perpendicular to the direction of jet. The velocity anedi rendu components ku develop avutundi in the direction of jet. Direction of jet anta velocity undi v minus nu cos theta perpendicular to the direction of jet. Perpendicular ga anta undi v minus u sin theta. So component of the velocity in the direction of jet. The direction of jet ante jet yokka direction lo vastundi kabatti ikkada minus sin minus v minus u cos theta. మరి వి మైనస్ యూ కాస్ థీటా ఇక మైనస్ ఎందుకు తీసుకున్నావు అంటే అవుట్లెట్ కాంపోనెంట్ ఈజ్ ఆపోజిట్ డైరెక్షన్ ఆఫ్ ది జెట్. అవుట్లెట్ దగ్గర ఈ కాంపోనెంట్ అనేది వెలాసిటీ కాంపోనెంట్ డైరెక్షన్ ఆఫ్ జెట్కి ఆపోజిట్ డైరెక్షన్లో ఫ్లో అవుతుంది కాబట్టి మైనస్ వాల్యూ తీసుకున్నాం. సో మైనస్ వి మైనస్ యూ కాస్ థీటా మైనస్ వి మైనస్ యూ కాస్ థీటా రిలేటివ్ వెలాసిటీ వి మైనస్ న్యూ. సో కాంపోనెంట్ ఆఫ్ వెలాసిటీ ఇన్ ద డైరెక్షన్ ఆఫ్ పర్పెండిక్యులర్ డైరెక్షన్లో ఇది ఆపోజిట్ డైరెక్షన్ ఆఫ్ ది జెట్ మైనస్ ఇన్ ద డైరెక్షన్ ఆఫ్ జెట్ వి మైనస్ యూ కాస్ థీటా తీసుకున్నాం. మైనస్ అనేది జెట్ యొక్క డైరెక్షన్కి ఆపోజిట్ డైరెక్షన్లో వెలాసిటీ అనేది వస్తుంది కాబట్టి మైనస్ వి మైనస్ యూ కాస్ థీటా తీసుకున్నాం. కాంపోనెంట్ ఆఫ్ వెలాసిటీ ఇన్ ద డైరెక్షన్ ఆఫ్ ది ఫ్లో ఇన్ ద డైరెక్షన్ ఆఫ్ ది జెట్ వి మైనస్ న్యూ సైన్ థీటా ఇన్ ద డైరెక్షన్ ఆఫ్ ది పర్పెండిక్యులర్ డైరెక్షన్లో వి మైనస్ న్యూ సైన్ థీటా. నెక్స్ట్ మాస్ ఆఫ్ ది వాటర్ స్ట్రైకింగ్ ద ప్లేట్ మాస్ ఆఫ్ ది వాటర్ ఎంత ఉంది. మాస్ అంటే రో ఇంటూ డెన్సిటీ ఇంటూ రో ఇంటూ ఏ ఇంటూ వెలాసిటీ విత్ విచ్ స్ట్రైక్స్ ద ప్లేట్. సో రో ఇంటూ ఏ ఇంటూ వెలాసిటీ స్ట్రైక్ అయినప్పుడు వెలాసిటీ ఎంత ఉంది ఆ వాల్యూ కావాలంటే వి మైనస్ యూ అంటే జెట్ యొక్క వెలాసిటీ ప్లేట్ యొక్క వెలాసిటీ రెండింటి మధ్య మైనస్ వాల్యూ ఎంత అయితే వస్తుందో వెలాసిటీ స్ట్రైక్ అయినప్పుడు అక్కడ ప్లేట్ని స్ట్రైక్ అయినప్పుడు ప్లేట్ని స్ట్రైక్ అయినప్పుడు అక్కడ వెలాసిటీ అనేది వస్తుంది. ఫోర్స్ ఎక్సెప్ట్ బై జెట్ వాటర్ ఆన్ ది కర్వ్డ్ ప్లేట్ ఉన్నప్పుడు జెట్ డైరెక్షన్లో ఫోర్స్ ఎంత ఎఫెక్ట్స్ ఈక్వల్ టు మాస్ స్ట్రైకింగ్ పర్ సెకండ్ ఇంటూ ఇనీషియల్ వెలాసిటీ విత్ వచ్చి జెట్ స్ట్రైక్స్ ద ప్లేట్ ఇన్ ద డైరెక్షన్ ఆఫ్ జెట్ మైనస్ ఫైనల్ వెలాసిటీ. ఇనీషియల్ వెలాసిటీ జెట్ను స్ట్రైక్ అయినప్పుడు ఇనిషియల్ వెలాసిటీ ఎంత ఉంది ఫైనల్ వెలాసిటీ ఎంత ఉంది వాల్యూస్ తీసుకుంటారు. రో ఏ ఇంటూ బి మైనస్ యూ ఇది మాస్ ఆఫ్ ది వాటర్ ఇక్కడ వచ్చింది కదా మాస్ ఆఫ్ ది వాటర్ వాల్యూ రో ఏ ఇంటూ బి మైనస్ యూ ఆ వాల్యూ ఇక్కడ సబ్స్టిట్యూట్ చేస్తే రో మాస్ ఆఫ్ ది స్ట్రైకింగ్ పర్ సెకండ్ రో ఏ ఇంటూ బి మైనస్ యూ ఇంటూ ఇనిషియల్ వెలాసిటీ అంటే బి మైనస్ యూ మైనస్ ఫైనల్ వెలాసిటీ మైనస్ ఇంటూ మైనస్ ఫైనల్ వెలాసిటీ అవుట్లెట్ దగ్గర అంటే వచ్చింది వి మైనస్ యూ కాస్ థీటా. జెట్ యొక్క డైరెక్షన్కి ఆపోజిట్ డైరెక్షన్లో ఫ్లో అవుతుంది కాబట్టి మైనస్ వాల్యూ చేస్తున్నాం ఇక్కడ మైనస్ వాల్యూ చేస్తున్నాం. సో ఫైనల్ వెలాసిటీ మైనస్ ఆఫ్ వి మైనస్ యూ కాస్ థీటా. సో రో ఏ ఇంటూ
v minus u ఇక్కడ ఏమవుతుందంటే v minus u ఇక్కడ minus into minus minus into minus plus అవుతుంది plus v minus u cos theta సో రో ఏ v minus u ఇక్కడ v minus u ఉంది ఇక్కడ v minus u ఉంది మొత్తాన్ని v కామన్ తీసుకుంటే ఇక్కడ v minus u కామన్ తీసుకుంటే ఈ స్టెప్ లో v minus u కామన్ తీసుకుంటే 1 అనేది మిగులుతుంది v minus u కామన్ తీసుకుంటే 1 మిగులుతుంది ఇక్కడ బయటికి వచ్చిన v minus u ఇక్కడ ఉన్న v minus u 2 v minus స్క్వేర్ అవుతుంది సో రో ఏ v minus హోల్ స్క్వేర్ ఇంటూ 1 ప్లస్ cos theta 1 ప్లస్ cos theta అవుతుంది సో వర్క్ డన్ బై z వర్క్ డన్ ఎంత కనుక్కోవాలంటే ఫోర్స్ ఇంటూ డిస్టెన్స్ ట్రావెల్ పర్ సెకండ్ ఇన్ ద డైరెక్షన్ ఆఫ్ x fx ఇంటూ న్యూ డిస్టెన్స్ ట్రావెల్ ఎంత డిస్టెన్స్ న్యూ అనే డిస్టెన్స్ ట్రావెల్ అయింది సో fx వాల్యూ ఇక్కడ ఎంత వచ్చింది రో ఏ ఇంటూ వి మైనస్ యు హోల్ స్క్వేర్ ఇంటూ వన్ ప్లస్ కాస్తా ఇంటూ న్యూ న్యూ అంటే డిస్టెన్స్ ట్రావెల్ సో దాన్ని మొత్తం చేస్తే ఎంత వచ్చింది రో ఏ ఇంటూ వి మైనస్ యు హోల్ స్క్వేర్ ఇంటూ న్యూ న్యూ వాల్యూ మొత్తం లోపల సబ్స్టిట్యూట్ చేసుకుంటే ఇటువైపు తీసుకుంటే న్యూ ఇంటూ వన్ ప్లస్ కాస్తాగా దీన్ని రాసుకోవచ్చు ఫైనల్గా వర్క్ డన్ వాల్యూ ఎంత వచ్చింది రో ఏ ఇంటూ వి మైనస్ యు హోల్ స్క్వేర్ ఇంటూ న్యూ ఇంటూ వన్ ప్లస్ కాస్తాగా ఫోర్స్ వాల్యూ ఎంత వచ్చింది సో ఇది కర్వ్డ్ ప్లేట్ కండిషన్లో సో దీస్ ఆర్ ద టాపిక్స్ టుడే క్లాస్ టుమారో క్లాసెస్ ఐ విల్ ఎక్స్ప్లెయిన్ ద ప్రాబ్లమ్స్ బేస్డ్ ఆన్ దిస్ బేస్డ్ ఆన్ ఇస్ మూవింగ్ ప్లేట్ వర్టికల్ కర్వ్డ్ ఇంక్లైన్డ్ ప్లేట్ కండిషన్స్ బేస్ చేసుకొని ప్రాబ్లమ్స్ ఎక్స్ప్లెయిన్ చేస్తాను థ్యాంక్ యూ వెరీ మచ్ హ్యావ్ ఎ గుడ్ డే